మైనావతి నీళ్లు పోసుకుందా? దాని బతుక్కి అది కూడానా? పిల్లలైతే లేరన్న వంకతోనన్న దాన్ని వదిలించుకుందామనుకుంటే ఇట్లా కూడా వదిలేటట్టు లేదే. దీని సంగతి ఇట్లా కాదు. నువ్వై మన కటికొల్లని రమ్మను పోయే. నువ్వేగాక ఇంకో దరిద్రాన్ని కూడా నా కొడుకు గండాన ఇద్దామనుకుంటున్నావా? నీ ఆటలు సాగనీయనే. మీ కత్తులన్నీ పదును పెట్టుకోండి. ఒక్కటే ఒక్క పని చెప్పుతున్న మీకు చేసుకొని రండి. మైనవా ఇంటికి మీరంతా పోయి దాన్ని పట్టుకొని కనికరం చూపకుండా దాని తాళ పండు కొట్టుకొని రండి. నేను చెప్పిన పని సక్కంగా మీరు చేసుకొని వస్తే మీరు ఏది అడిగినా ఇస్తాను నేను, యాది కొంచుకోండి. చూస్తుంటే కనిపిస్తలేదా? వచ్చి నెత్తురుదాగే కషాయంలో తలపండు కొట్టుకురమ్మని నీ ఎంత పంపితే వచ్చినం. అయితే మాకేంది? నీ తలపండు కొట్టుకొస్తే నీ అత్త కోరినంత ధనమిస్తానన్నది. ఈ కత్తులు నూరుకుంటా ఈ ఆటల్ని కోసుకుంటా మమ్మల్ని ఎంతకాలం ఇట్లే బతకమంటావు? మా కళ్ళకిప్పుడు నీ ఏడుపులు గీడ్పులు ఏమీ కనిపిస్తలేవు. ఈ పొద్దు నిన్ను సంపుడు ఖాయం. ఈ అన్నలు గిన్నెలు మా తానేం నడవవు. నువ్వు నడు. శక్తి వినిపిస్తలేదా? నడు. అన్నా ఆగుండ్రన్నా. ఓయన్నల్లారా నన్ను చంపాలని మీకంతగా ఉంటే నాదొక్క మాటండి. ఎక్కడికో నన్ను తీసుకుపోయి నా పారమైతే మీరు దియ్యకండి. నా ఇంటిలో అన్నల్లారా నా తలపన్ను కొట్టినరంటే నా భర్తకు అన్నల్లారా నా బొక్కలైనా దొరుకుతాయి. లేకుంటే నా స్వామి నేను కనిపించక పిచ్చోడిలో మారి చచ్చిపోతాడేమో. మీ తోడ పుట్టిన దాన్ని మీ చెల్లెలినే అనుకోండి. కడసారిని కోరుతున్నా నా సిన్ని కోర్కెను తీర్చండి. ఎక్కడ కొడితే మనకేందిరా? మొత్తానికి మనకు దాని తలపండు కావాలి, అంతే కదా? అంతే అంతే. సరే,
నువ్వు ఇంత అడుగుతున్నావు కాబట్టి, మాకు నీలాంటి ఆడపిల్లలు ఉన్నారు కాబట్టి నీ మీద జాలిపడి నీ ఇష్టాన్ని కాదంటలేము. పద. పండుకో. ఒరేయ్, ఏమో అనుకున్నాం గాని ఇది మామూలు ఆడిది కాదు, మాయలు నేర్చింది. దీని ఇంట్లో ఏదో యంత్రబలమో మంత్రబలమో ఉన్నట్టుందిరా. ఇక్కడైతే దీనికి ఏమీ కాదని ఇన్నే చంపుమన్నది. ఇది ఇక్కడ చచ్చేటట్లేదు, దీన్ని అడవికే తీసుకుపోవాలి. ఏమైందన్నా? ఏం కాలే చెల్లె, నువ్వు ఈడ సచ్చేటట్టు లేవు కానీ అడవికి నడవమ్మా. అడవే. అమ్మా మన్నించు తల్లి, మన్నించు. వద్దన్నా, వద్దు.
అమ్మా నీ పాతివ్రత్య మహిమ తెలువక తొందరపడినాము మమ్ము మన్నించమ్మా నిన్ను సంపబోయి పాపమెంతో చేస్తిమి ఆ పాపం మాకు దగులకుంట దీవించమ్మా ఈ పట్నాన్నొదిలి పెట్టి వెళ్ళిపోవమ్మా నీ ప్రాణానికి వచ్చిన భయమేమి లేదమ్మా మైనావతి మైనావతి